千古风流一代书生。名传他山更有缘。 啊，给你30块了。今日相逢喜洋洋，喜太尉请来我府选婿郎，王谢两家结亲近，各有老夫新欢场。喜小姐有才有貌天仙样，且看谁家红颜喜得花魁配成双。老夫还容许会稽内侍门生王若前来串亲，你们要以礼相待哦。 孩儿遵命。 老大人，喜太尉就要到了。 哦，老夫与太尉已告老辞官，如今心中只剩下儿女婚事。哈哈哈哈！好，待老夫先去迎接。 父亲走好。我们是琅琊王氏，那王叔是太原王氏，宗室不同，怎么接到我们中间来串亲？ 众位兄弟，当今王后乃太原王氏之女，太原王氏许多子弟都在朝中身居高官。这王叔很重名利，想娶个太尉千金做靠山，也就飞黄腾达，声誉在上。 听说那喜小姐是书法高手，人称书中仙女。这王叔写得一手好字，他定是想趁喜子兄弟不在家，在喜太尉面前显露一手，以博得喜小姐的欢心。 王叔若被选中，那是我们的耻辱。 喜子兄弟此刻能回府就好了。 是啊，喜子兄弟能回来就好了。娘舅，请。 哦，王兄来了。 这位四兄弟请了。 原来是会稽内侍王叔大人光临寒舍，到此有何贵干啊？ 承蒙丞相老恩师，容我参加贤婿，打扰了诸位，还请见礼。 王大人游玩多年，难道不曾娶妻？ 小弟身边虽有姻戚数名，但却正妻之位。今天贤婿是太尉千金，王某怎能不参与呢？ 哦，原来王兄是此自重门第，小弟祝你红鸾星高照。 好，我就见你的吉言。 太尉到。有8000斤，南瓜最近配鸳鸯。只可惜金盆独插花一朵啊，女。哦，童儿。 老爷。 你看是何灵轩呐？啊？童儿言我心两唐，只为言者，我与丞相是同乡，同立三公在朝堂。老夫最爱是书法，但未知只为言人肯赏光。考书法，该是考书法。恭请老太尉发言。 好。你看，王维的。字皆写得有灵气， 只可惜多了愁眉伤情感。 王明的那很精良， 只是举措不大方。 你看王洽和王韶写的，中规中矩有根基， 亦步亦趋是模仿。 那你看看王典这一幅。笔画有力很威武， 刀枪剑戟太张扬。 你，太尉，他，啊， 怎么在你眼里没有一张好的？ 我这是凭字而断。 凭字而断。那你来看看王肃这一张。龙飞凤舞多华彩，气势夺人神飞扬。雍雍华贵非凡胎，你才貌举止真的假。 龙飞凤舞虽算好，只可惜。 只可惜什么？ 只可惜充满富贵骄淫之态，张扬过人，沾了俗气，误伤了。 你，哎。 太尉，小侄恳请大驾亲自裁定，岂能与东坡胡乱评价？ 言者不要急，老朽自有主张。啊，王丞相， 老太尉。 我上还藏着一个。 我嫡亲的侄儿王献之。 对。 他游学八方，尚未回府啊。 谢老爷！ 翠英。 老爷，西子公子回来了。 西子回来了。 西子回来了。 一包藏渡长江，重回建康。 啊，西子，你回来了。 啊，众位兄弟，拜见伯父大人。 侄儿辛苦了。来来来来，快来见过老太尉。 见过老太尉。 罢了，罢了。 西子，你来得正好。 有大喜从天降，西太尉玄须郎，专等贤弟来出场。 你们打扮整齐，原来为此。这是玄须之事，小弟不想参与。 西子，你独自去八方满有一年多，朝廷几次召你去做官，你不去。今天伯父要你参加选秀，你又不肯。西子，你再也不能沉浸在失去心儿姑娘的悲痛之中了。 行吧。二哥放心，喜子不会永远消沉，但我目前不想做官，也不想成亲。啊，伯父大人，我这就要去书院拜谒恩师。 哈哈哈哈哈哈！喜子侄儿啦，你在北方游历一年有余，回来向你的父兄呈上读书心得，总是应该的吧？ 这，啊，伯父说的极是。 那你现在就写一张字，让伯父太尉大人评点你与否长进。 现在就写？ 对对对对，现在就写。 好，铁印，拿笔来。 是。 手擎刻铜板，游历八方，求真经，问古帖，遍历庙堂。钻进节律快乾坤，流星汉墨色大方。名山秋川托眼间，心血换来似千张。对书间，皇帝自问风雨惊，胸中自有千斛仓。 皇兄，请。我与他是明日谋面师兄妹，师兄的书名赵传扬，今书法顿觉得天地宽广。旁白是神经真宽我胸怀。学而思中为夫人，从未见如此勇气大气象。弟弟得来非容易，分明是万千雄心转自上。如此人何曾见？不与我说算起见，你要做 贤侄果真是才思出众，艺雅群芳啊！ 老太尉过奖了。众位兄弟，喜子书写已毕，就此告辞。 喜子，你是走不了了， 走不了了。 这却为何，侄儿啦？你以为这是一张平常的书艺切磋吗？非也，这是西太尉评书法选成龙。 啊，伯伯父大人，我早就讲过不想成亲。 相公，我家老爷有话。 太尉有教诲，喜子改日聆听。天爷，我们走。 哎，喜子，哎，各位公子，你们让开喽。公子，走。 喜子，喜子，喜子，喜子。 哼，你会跑，我会追。 去，去， 原来她就是喜小姐。拜见恩师。恩师。 雪儿，你怎么来了？ 恩师，弟子送上琴棋习作，请恩师审阅。 好。雪儿，还有何事啊？哦，你是专程来接王喜子的。 恩师。王喜子？家父到王府选婿，可他却到独秀山来了。 哦，我明白了。你放心，为师一定帮你追到王献之。 嗯， 是。献之回来了。 献之回来了。哎呀，恩师，他来了。 你快上去见他。 哎呀，恩师！ 哈哈哈哈哈！ 秀儿，秀儿。 恩师，献之。 见过恩师。 此等上下，见过众位，一路辛苦了。 夫人。早些闻知你们要来，怎么今日才到？ 哈哈，卫夫人，我陪献之畅游禅院，西到百丈岩，东到敬亭山，见到父老乡鲁，足见访岳父。 此等长老乃释宗宗师，已精通老庄之学，擅长草地之术，有你陪同献之畅游禅院，难怪献之游兴浓重啊。 吼吼，献之心系山水，要我陪他探访禅院各处碑刻，长歌痛饮，乐不思归。要不是我催他，他还想在山水中倘佯几十年。 禅院山水如此绮丽，弟子真想隐居净地，与世为邻。 献之年纪轻轻，为何萌生隐居之念？ 哦。 我问你，因何来到禅院？ 弟子特来向恩师汇报捕鱼之旅。铁眼， 公子。 将拓片打开。 是。 恩师，请。恩师，你看，这是历史的泰山石刻，这些是汉代赵宗实的传诗，蔡伯喈的熹平石经，钟太傅的小字表。 这些鲜艳书法，都乃至宝。献之，为师希望你广施博采，勤出游。扬我者师，护我者身，望你融汇古人之精华，开创自己的书风。 弟子绝不辜负恩师教诲。 好。献之，此番来，不单是给为师看拓片吧？ 弟子专程为师献媚。 不，你还为了逃婚。 恩师。 献之，你自幼跟在我身旁，师生情谊母子样。幸而不幸早辂师。为师我与你呀同断肠。人死不能终还阳，岂不可从此消沉志累伤？ 恩师教诲，弟子谨记。 献之，媳妇招亲，你为何回避呀？ 恩师。竟是哪个？他就是我爱多年的师妹，名叫西轩的好姑娘。 西轩。 轩儿她远道求呀常来往，从未临虚雨中墙，为师之言杀不行，几封书卷已是心伤。来，把轩儿书卷打开。 是。 师妹的书法果然十分高明呀。你师妹不但书法好，舞也跳得好。 对，舞也跳得好。仔细品讲。你将我品，比苏品高雅脱俗，好比方，好语开张。用心去品品是你有眼光。 师兄，你见过苏苑与不妨，他偏偏何须是真藏，断背常客生灵为，不正是这句那豪门用心的大吉祥。 是我这苏梅也，退也，拿笔来。 是。媳妇早许归东厂，会计早要成梦想。情长又是尊长辈，笑话传遍无异样。你不会爱我，对我笑笑也可以。笑。你不会笑一笑吗？此去也明心啊。那天休息之时，听王羲之为一心儿姑娘而不思婚姻，难道是她？心儿，你家住哪里？ 建康。 可是壁上张珠之女？可会执笔？ 不会。 你可认识王羲之？ 王羲之？不认识。 拿笔。 哎。娘舅，有何吩咐？ 我将会到会稽任上，明日设宴告别亲友，你务必要请到王羲之和他兄弟。王羲之。哎呀，娘舅啊，媳妇献血，你败在王羲之手下，为什么还亲他呢？ 我自有道理。众位师兄弟来了，请。 请。 娘舅，娘舅，我把新郎官请来了。 哈哈哈哈哈！月嫂来了，请。 请。 诸位，外祖即将回到会稽任上，今日的设宴自必亲朋好友。月嫂兄素有海量，今日大是大非，怎可窗外痛饮？ 多谢皇兄。 月嫂年轻有为，情场得意，不妨再来个官场得志。外祖有意上言，想奏请朝廷，将我这个会稽妹子赏与你，如何？ 我乃隐隐厌恶，无意做官。 人各有志啊。在下1年前买得一名侍妾，姿色颇佳。太尉献血，我虽败在月嫂手下，可是我有这个小妾侍奉也很不错啊。今日怎可换她再来，转为月嫂则救？ 外祖这是何意？ 换新儿。 新儿，新儿饮酒。 是。新儿奉诏到厅前，执壶把盏劝酒。 新儿。 抬头望见师兄面， 还是一样个世间。 都说新儿已去世，却为何今日而今也扫中了西太尉乘龙快婿。行酒当从一扫开头，幸而上前敬酒。望天得，师兄也是乘龙婿，我心难分。面对心儿心又碎，想不到他如今沦落法相前。他二人难逃我的眼，分明是断肠鸳鸯又相见。细细叹服东床黄衣裳，我不妨装作风流人狂野。幸而未见媳妇快婿。这壶鸩酒舍不得，伤心回忆敬酒前。陈言美酒是神仙，殊不知今日酒空三黄连。看起来皇叔说也无好意。恩怨又不过堂上有成亲。 幸而， 请大人美酒一盏，身康健。啊！你如此敬酒，该当何罚？ 幸而原罚。 好，命你坐到太师上，再为一上重把斩。 不不，外祖，这万万不可， 不可，不可。 也罢， 那就坐到我怀里， 为我斟酒。但见幸而早起临，西子皇叔他并非真疯人，听说是心虚未曾心内闻。莫非他已知我有心儿情？故意折磨心儿深。 啊！把酒洒到陆地上了，来人，将这贱人拉下去，掌嘴。慢，叶莎有话。 她毕竟是个弱女子。 哈哈哈哈哈！此女是我从军营中买来的小妾，我想怎样就怎样，何须叶莎怜香惜玉，拉下去打。 不能打。 为什么？ 她是我的红颜知己。 怎么？她是你的红颜知己？ 华怀胄，恻隐之心，人皆有之。为臣情愿宠于泰山。我与兴儿今日虽是各自名分议定，两无牵涉。可是，你私自令人于她，我于心不忍。你且开价，我王献之不惜倾家荡产，也要将兴儿赎了出来。 华怀胄，你只管开天大的价，我兄鼎力相助，帮献之赎下兴儿。 对。哈哈哈哈哈！王献之啊，王献之，你想一手抱着太尉千金，一手留着我的小妾，好事都让你一人独占吗？ 请你放尊重些，说什么价？ 我王怀胄还未穷到要靠卖小妾为生的地步。我府中有的是价值连城的稀世珍宝，却都不在我眼中，此妾不卖。我要她为我王叔之婢。 你 放心，若是叶莎来访，我令此妾专门为你陪酒。 华怀胄，师兄！ 当初我俩就因门第悬殊，招来了命运之灾。如今你已是相府快婿，我却沦为王府的小妾。师兄，你就放了我吧。 不，我不能让她对你如此凌辱，定要还你一个自由之身。 师兄，你是救不出我的。当年你征伐洪氏，远征阴司道，成为天下第一世家。师兄日后，倘能再次鸿运，兴儿我甘心受苦，虽死犹生啊！ 你， 大人，你白白卖了我，我已自断自卖。喜子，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  喜子。王喜子啊，王喜子，你这双手总能写一笔好字，胜过于我，夺去了太尉千金。可是你却不能从我手中夺回你的红颜知己。 你 走啊！ 喜子，喜子，喜子。